హాయ్ అందరికీ, వెల్కమ్ బ్యాక్ టు మై ఛానల్ స్వాతి సుంకరి వ్లాగ్స్ అండ్ క్రియేషన్స్. చాలా రోజుల తర్వాత నేనైతే ఫుల్ వీడియో తీస్తున్నాను. ఇదేంటంటే సండే రోజు. సండే అంటే కంపల్సరీ ఇంకా మనకి చికెన్ ఉండాల్సిందే, లేకపోతే అయితే ముద్ద దిగదు మనకి. నాకే కాదు, అందరికి అంతే అనుకుంటా. ఇంకా ఈ గ్యాస్ గోల్ ఏంటో కానీ మేమైతే మళ్ళీ కట్టెల పొయ్యి మీద వండుకోవాల్సి వస్తుంది. కానీ టేస్ట్ అయితే మస్తు ఉంటుంది కదా కట్టెల పొయ్యి మీద. అందుకే మెల్లగా మా మమ్మీ నేను కూర్చొని ముచ్చట్లు పెట్టుకుంటూ చికెన్ అయితే కలుపుతున్నాము. అందులో కొంచెము పెరుగు, కారం, ఉప్పు, పసుపు, అల్లం వెల్లుల్లి పేస్ట్, ఇంకా కొంచెం ఆయిల్, కొంచెం మసాలా వేసి మ్యారినేట్ అయితే చేసి పెట్టుకుంటాము. ఒక 10 మినిట్స్ అయిన తర్వాత వండుదామనేసి అయితే అన్నీ కలిపి పెట్టుకుంటున్నాము. అదైతే జుట్టుకోడి అంటారు, మీకు తెలుసో లేదో నాకు తెలియదు. అంటే నాటుకోడి కాదు, బాయిలర్ కోడి కాదు, ఇది వేరే కోడి అన్నమాట. మీకు తెలుసు అంటే ఎస్ అని కామెంట్ చేయండి. అన్నీ మంచిగా కలుపుకొని అయితే పెట్టుకోవాలి. ఇది టేస్ట్ అయితే సూపర్ ఉంటుందండి చికెన్. మీరు ఎప్పుడైనా తిన్నారో లేదో నాకైతే తెలియదు, కానీ మేమైతే రెగ్యులర్గా తింటూ ఉంటాము. బాగుంటుంది. సూప్ అయితే సూపర్ టేస్ట్ ఉంటుంది. ఫస్ట్ అంతా అలవాటు అనిపించదు మనకి, తింటుంటే మాత్రం మంచిగా అలవాటు అయిపోతుంది. ఆ టేస్ట్కి అయితే ఫిదా అయిపోతాం మనం అంతే. దీంట్లోకి రాగి సంగటి అయితే సూపర్ కాంబినేషను. మేమైతే ఇప్పుడు నార్మల్ రైసే పెట్టుకుంటాము. ఇదైతే ఇంకా ఈవినింగ్ కర్రీ వండింది మాత్రము ఒక 4కి 3 to 4 మధ్యలో వండాము. కట్ల పొయ్యి మీద అయితే వండాము. గ్యాస్ షార్టేజ్ అన్నప్పటి నుండి అయితే ఇంకా మేము మ్యాక్సిమం కట్టెల పొయ్యి మీద వండుకోవడానికే చూస్తున్నాము. మళ్ళీ అది అయిపోతే మనం ఎక్కడికి వెళ్తామండి బాబు. అందుకనేసి మా మమ్మీ అయితే పాపం టైం తీసుకొని కట్టెల పొయ్యి మీద వండుతుంది. ఇంకా చికెన్ అయితే ఇక్కడ మ్యారినేట్ చేస్తున్నాము. కొంచెం ఆయిల్ వేస్తే మంచిగా అన్నిటికీ పడుతుంది కదా, అందుకే చికెన్ మ్యారినేట్ చేసినప్పుడే మంచిగా ఆయిల్ వేస్తాము. ఇంకా అలా ముచ్చట్లు పెట్టుకుంటూ కలుపుకుంటున్నాము. మీ సండే స్పెషల్ ఏంటి? ఏం వండుకున్నారు? చికెనా, మటనా? చెప్పండి, కామెంట్ చేయండి. నా వీడియోస్ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. ఇంత తొందర 1K సబ్స్క్రైబర్స్ అవుతారో చూద్దాము అనుకుంటున్నాను. నేనైతే వెయిటింగ్ 1K సబ్స్క్రైబర్స్ ఎప్పుడు అవుతారో. అంటే స్టార్ట్ చేసింది ఇప్పుడే, మెల్లమెల్లగా అవుతూ ఉన్నారు. ఇంకా ఇక్కడ కారం సరిపోలేదని మా మమ్మీ మళ్ళీ కారం వేయించింది. ఇంకా నెక్స్ట్ నేనైతే దాంట్లోకి పచ్చిమిర్చి, ఆనియన్స్ వేయాలి కదా, అందుకే నేను కట్ చేస్తున్నాను. అవి మరీ అంత ఎక్సలెంట్ కటింగ్ స్కిల్స్ లేకపోవచ్చు, కానీ మంచిగా కట్ చేస్తా. మీరు ఇంట్లో మీ మమ్మీలకి హెల్ప్ చేస్తారా? చేస్తే కామెంట్ చేయండి, చేయకపోతే చేయను అని కామెంట్ చేయండి. నేనైతే హెల్ప్ చేయడానికే ట్రై చేస్తా. మంచిగా టైం స్పెండ్ చేసినట్టు ఉంటుంది కదా, అందుకే మంచిగా ముచ్చట్లు పెట్టుకుంటూ అయితే పని చేసుకుంటాము. ఇంకా అలా అయితే కట్ చేస్తున్నా. అది ఎలానో వస్తుంది, పర్లేదు. మనకున్న స్కిల్స్కి అదే ఎక్కువ. ఆనియన్స్ కట్ చేసుకోవాలి. ఇంకా టమాటా వేయచ్చు, కానీ టమాటాలు ప్రజెంట్ అయితే లేవు, అందుకే ఏదో ఉన్న వాటితో అడ్జస్ట్ అవుతున్నాం అంతే. చికెనే కదా, ఎట్లా ఉన్నా పోతుంది మనకి. మీరు ఎలా వండుతారు చికెన్? మీ ఇంట్లో గ్యాస్ అయిపోతే కట్ల పొయ్యి మీద వండుకుంటారా, లేదంటే ఎలా వండుతారో కామెంట్ చేయండి. ఇంకా ఇవి కట్ చేయడం అయిపోయిన తర్వాత అయితే ఇంకా బయటికి వెళ్ళేసి కట్టెల పొయ్యి మీద ఇంకా వంట స్టార్ట్ చేయడమే అన్నమాట. ఆల్రెడీ మా మమ్మీ గంజు పెట్టేసింది, ఆయిల్ కూడా పోసింది. ఇవి అయిపోయిన తర్వాత ఇంకా తీసుకెళ్ళి వేయడమే. ఎప్పుడెప్పుడు చికెన్ అవుతుందా, ఎప్పుడెప్పుడు తిందామా అని ఉంటుంది నాకైతే. నాకే ఎట్లా అనిపిస్తుందా, మీకు కూడా ఎట్లా అనిపిస్తుందా? అనిపిస్తే కామెంట్ చేయండి. ఇంకా పదండి, తీసుకొని మనం బయటకు వెళ్ళిపోదాం. ఇక్కడైతే ఆల్రెడీ నూనె వేడైపోయింది. ఇవన్నీ కోసేసినవి దాంట్లో వేద్దాము. కొంచెం ఫ్రై అయిన తర్వాత మ్యారినేట్ చేసుకున్న చికెన్ వేస్తే అంతే, అయిపోతుంది. ఇంకా పెద్ద హడావిడేం లేదు, ఉన్న వాటితో చేస్తున్నాం అంతే. యాక్చువల్లీ మా ఊర్లో ఈరోజు పోషమ్మ బోనాలు అన్నమాట. అక్కడే కోడిని కోసుకొని వచ్చిండు మా డాడీ. మేము బోనం అయితే పోయలేదు, ఇంకొక 2-3 months తర్వాత అయితే బోనం పోస్తాము. ఇప్పుడైతే జస్ట్ అలా మొక్కేసి కోడిని అయితే కోసుకొని వచ్చాడు, అందుకే ఈరోజు చికెన్. కోడిని కోసాం కాబట్టి ఆ చికెన్, లేదంటే నార్మల్ చికెనే.
నాకైతే ఎప్పుడెప్పుడు నైట్ అవుతుందా అని ఉంది, కానీ ఇంకా మధ్యాహ్నమే కదా, నైట్కి చాలా టైం ఉంది. ఇలా ఆయిల్ వేసేసుకొని పచ్చిమిర్చి ఇంకా ఆనియన్ వేసి కొంచెం పసుపు వేసి మనం మ్యారినేట్ చేసుకున్నది అయితే అందులో వేసేయడమే. వేసి కలిపేసి మూత పెట్టేస్తే అది కొంచెం ఫ్రై అవుతుంది. ఫ్రై అయిన తర్వాత వాటర్ పోసుకొని ఒక 1 అవర్ ఉడకాలి అది కంపల్సరీ, లేదంటే అసలు ఉడకదు. 1 అవర్ కంపల్సరీ ఉడికితేనే బాగుంటుంది. పీస్ అనేది మెత్తగా ఉంటుంది, లేదంటే అస్సలు మనకి చుంచనికి కూడా రాదు. అందుకే ఇట్లాంటి కర్రీలు కట్టెల పొయ్యి మీద వండుకోవడమే బెటర్ అండి, ఎందుకంటే గ్యాస్ చాలా సేవ్ అవుతుంది మనకి. అంతే, మూత పెట్టేసి మళ్ళీ మూత తీసేసి ఇంకా చూడండి కొంచెం ఫ్రై అయిపోయింది. వాటర్ వేసుకొని అది మంచిగా పప్పుచారు మరిగినట్టు మరగాలి. అలా మరిగితేనే అది ఉడికిద్ది. అంతే, ఇంకా మనకి ఎంత గ్రేవీ కావాలో అంత వాటర్ వేసుకొని మూత పెట్టేసి ఉడకనిచ్చి దించుకొని సాయంత్రం కాగానే తినడమే. ఎందుకంటే మధ్యాహ్నం ఆల్రెడీ తినేసినాం కాబట్టి ఇంకా సాయంత్రం కోసం వెయిట్ చేసి సాయంత్రం అయితే తినాలి. నాకు చెయ్యి కాలుతుందండి మూత తీస్తుంటే, అందుకే మళ్ళీ దాంతో తీసేసి చూడండి పప్పుచారు మరిగినట్టు అలా మరిగితేనే అది ఉడుకుతుంది. మీ ఇంట్లో చికెన్ ఎలా వండుకుంటారు? కామెంట్ బాక్స్లో కామెంట్ చేయండి. నా వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఎందుకంటే ఇప్పుడే స్టార్ట్ చేశాను, కొంచెం మీ హెల్ప్ ఉంటే నా ఛానల్ ఇంకా సబ్స్క్రైబర్స్ పెరగడానికి ఛాన్సెస్ ఉంటుంది కాబట్టి సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, సపోర్ట్ అయితే కంపల్సరీ చేయండి. అందరు సండే మంచిగా ఎంజాయ్ చేశారని అనుకుంటున్నాను. డిన్నర్లోకి మీరు కూడా మంచిగా చికెన్ మటన్ తెచ్చుకొని తినండి. బాయ్ బాయ్.